ఛానల్ యానిమేషన్ గేమర్. అండ్ సారీ గైస్, సారీ. అండ్ ఇంతకు ముందు వీడియోలో అయితే చాలా డిస్టర్బ్ అయితే అయి ఉంటారు. సో ఐ థింక్ అయ్యే ఉంటారు గైస్. చాలా అయితే బాధపడుతున్నాను. సో మిమ్మల్ని డిస్టర్బ్ చేసినందుకైతే సారీ చెప్పుకుంటున్నాను గైస్, సారీ అనమాట. ఓకే, ఈ వీడియోలో ర్యాంక్డ్ మ్యాచ్ ఆడేసి, సో ర్యాంక్డ్ మ్యాప్లో మనం ఎందుకు బ్రో అలా సెట్ చేసుకోలేం, మనకి ఇష్టం కదా. కలహరి మ్యాప్ అని ఈ మ్యాప్ అయినా మనం అయితే ఆడుకోవచ్చు. సో అంటే బెర్ముడా మ్యాప్ కాదు, కలహరి పుడగొట్టరి కూడా ఆడుకోవచ్చు. మరి ఎందుకు బ్రో ఇలా వస్తుంది? సో ర్యాంక్డ్ మ్యాప్లో అంటే సో ఇది ర్యాంక్డ్ మ్యాప్ కాబట్టి సో గేమ్ ట్విస్ట్ అనమాట. మనం ఏ గేమ్లో ఆడేలాగా ఉండాలి పర్ఫెక్ట్. సో అందుకే క్లాసిక్ ఉంటుంది, ఆ తర్వాత ర్యాంక్డ్ అయితే ఆడతారన్నమాట ఎవరైనా ఫస్ట్. అండ్ అందుకే అయితే ర్యాంక్డ్ అయితే సీజన్ అయితే మొదలుపెట్టారు. సో మనం అయితే ర్యాంక్డ్ సో సోలోకి అయితే ఆడి కోల్డ్ 2కి అయితే వెళ్ళాం. సో ఇప్పుడు స్క్వాడ్లో అయితే ఆడదాం గైస్. సో ఫస్ట్ మీకు స్క్వాడ్లో ఎంత బాగా అంతకైతే పెరగదు. అండ్ డిఫరెంట్ ప్లేసెస్తో అన్ని గన్స్ అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. అంటే ఫ్రీ ఫైర్ గురించి అయితే ఎక్కువ వీడియోస్ అయితే చేస్తున్నట్టున్నాం. సో అయితే క్షమించాలి. సో ఎలాంటి వీడియోస్ కావాలని చెప్తాను. అండ్ షార్ట్ ఫిల్మ్స్ అంటే ఏంటి చేస్తాను. సో ఆ థింకింగ్ చేస్తాను. సో నెక్స్ట్ టైం ఒక యూట్యూబ్ ఛానల్ అయితే నేను మీద చెప్తాను. సో దాంట్లోకి వెళ్ళి ఒక యూట్యూబ్ ఛానల్ అయితే నేను మీద చెప్తాను. సో హెచ్డీజే షార్ట్ ఫిల్మ్స్ అని అయితే యూట్యూబ్లో అయితే టైప్ చేయండి. అండ్ ఈ వీడియో అయిపోయిన తర్వాత టైప్ చేయండి. అండ్ ఇప్పుడైతే నాకైతే ప్రాబ్లం అవుతుంది. సో వీడియో అయిపోయిన తర్వాత టైప్ అయితే చేయండి. ఓకేనా? ఈ వీడియో అయిపోయిన తర్వాత టైప్ చేసి హెచ్డీజే షార్ట్ ఫిల్మ్స్ ఎలా ఉంటే చూడండి. సో అలా అయితే షార్ట్ ఫిల్మ్స్ అయితే ఛానల్స్ అయితే ఉన్నాయి. అండ్ అది మీరు అన్నీ చూడాలంటే మీరు ఏమైనా కామెంట్ చేయండి గైస్. అన్నీ చూడాలి బ్రో అన్న, ప్లీజ్ అన్న ప్లీజ్ ఏదోటి. సో అయితే కామెంట్ అయితే చేస్తా. ప్రస్తుతం మాకు షార్ట్ ఫిల్మ్స్ నచ్చిన తర్వాత షార్ట్ ఫిల్మ్స్ బ్రో అంటే ఓకే చేస్తాను. ఓకే కన్ఫర్మ్ ఓకేనా? అండ్ ఇప్పుడు మీకు నూబ్ పార్ట్ ప్రో అంటే ఏంటో అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. నూబ్ అంటే స్టార్టింగ్ గేమ్ నేర్చుకుని సో కొంచెం బాగా ఆడేవాడు. సో వాడు నూబ్. ప్రో అంటే ఎరగా తీసే రేంజ్లో ఒక్కొక్క ఎనిమిని చంపడం అండ్ మంచి బండిల్స్ పెట్టుకునేవాడు ప్రో. అది గైస్ ప్రో అంటే. అండ్ బాట్ అంటే ఏం లేదు, కొట్టి తిరిగి పారిపోతారు. వాళ్ళకి సరిగ్గా అయితే గేమ్ రాదనమాట. అండ్ స్టార్టింగ్ ఆడి ప్లేయర్స్ ఉంటాయి చూడండి, ఒక మ్యాచ్ కాదు. అండ్ ఒక డ్రెస్ కూడా లేని వాళ్ళు ఉంటారు చూడు, ఆల్రెడీ బాట్ పర్మనెంట్గా. సో అండ్ బాట్స్ అనేవారు అయితే ఎక్కువగా ఉండరు. సో నూబ్స్ ప్రోస్ ఉంటుంది, ఎందుకంటే వాళ్ళందరికీ ఏదో ఒక డ్రెస్ అయితే పర్మనెంట్గా వస్తుంది. ఓకే ఫ్యాక్టరీ అయితే ల్యాండ్ అవుతుంది. అండ్ స్క్వాడ్ ఆడేటప్పుడు మనం ముఖ్యంగా పాటించాల్సిన నియమాలు ఏంటంటే, స్క్వాడ్లో మనం ఎక్కువగా తేడా కొడుతుంది ఇక్కడంటే ఇక్కడ ఏంటి, నాకు నెట్ రావట్లేదా? ఓ మై గాడ్, సరే నెట్ వస్తుంది. ఓకే గుడ్. ఓకే స్క్వాడ్ అంటే ఇది ఫ్యాక్టరీ గైస్. దీనిపైన ఫిస్ట్ ఫైట్ అంటే ఒక ఏరియా ఫిస్ట్ ఫైట్ అండి కాదు, దీనిపైన అందరూ ఫిస్ట్ ఫైట్ అనేది ఏదైతే చేసుకుంటారు. సో ఫిస్ట్ ఫైట్ అంటే ఇది ఫ్యాక్టరీ అనమాట. అండ్ ఏరియా వచ్చేసి ఫ్యాక్టరీ. అండ్ ఎనిమిది చంపేయాలి. అండ్ మీకు ఎవరైనా ఎనిమిది వేస్తే ఫ్రెండ్ అవుదానికి చూడొద్దు, ఛాన్స్ తీసుకుని ఫ్రెండ్ అయ్యి వాళ్ళే తర్వాత చంపేస్తారు. అందుకే ఎవరిని మిగిల్చొద్దు, అందరిని చంపేసేయండి, లేపేయండి. మీరు లేపగలిగే అంటే మీకు అవైలబుల్ ఉన్నప్పుడు వాడిని మీరు లేపేయచ్చు, కాదనమాట లేపేయండి. పాఠశాలలో దొరికారు ఏంటో వాళ్ళు ర్యాండమ్ మ్యాచ్ మొత్తం దొరుకుతున్నారు. ప్లీజు అబ్బా నా అదృష్టం పండినట్టుంది ఇవాళ. ర్యాంకుల మ్యాచ్లో స్టార్టింగ్ 3 కిల్లులు అబ్బా. అండ్ మనం సోలోలో చేస్తేనే బెటర్ అని చెప్పుకోవాలి కిల్స్. ఏ 4K హెల్త్. ఓ మై గాడ్, ఏంటి లూటింగ్ రా, తొందరగా రా అయ్యా. ఇలా హెల్త్ కిట్టేసుకోవాలి. అండ్ ఇలా నేను ఎనిమిస్ అనేది చంపొచ్చు. అంటే తనైతే నా ఫ్రెండ్ అనేవాడైతే నాకైతే హెల్ప్ చేశాడు. సో తనైతే కుట్టాడు. సో ఒక బుల్లెట్తో నాక్ చేశాను అంటే కిల్ చేశాను.
ఎందుకు మారట్లేదు. సారీ గైస్, అప్లోడ్ ఇన్ని వీడియోలు చేయడం వల్ల కొంచెం నెట్ ప్రాబ్లం అవుతుంది. సో మనకోదు కొంచెం ప్రాబ్లం అవుతుంది మాకు కూడా. అండ్ ఈ ఏరియా చుట్టూ 2 ఉంటాయి. అండ్ ఈ ఏరియాకి పక్కన దగ్గరగా ఉండేది పాచనాక్. అండ్ దీన్ని తిన్నగా ఎదురికి వెళ్ళిపోతే వచ్చేది క్లాక్ టవర్. అండ్ వెళ్ళినప్పుడు అయితే చూసుకుందాం. ప్రస్తుతం ఇక్కడ లూట్ ఏరేద్దాం. ఒక స్క్వాడ్నే పడిపోయింది మనకి, ఒక స్క్వాడ్ పడిపోయింది. దిమాగ్ ఖరాబ్ గాయస్, దిమాగ్ ఖరాబు. అండ్ ఈ లొకేషన్లో మనకి వేరే కూడా ఎనిమిస్ అయితే దిగుతారు. అండ్ ప్రస్తుతం మనకి 2 గన్స్ ఉంది. ఏదైనా చిన్న గన్ తీద్దాం. నాకైతే స్కిన్ నుండి నాకు బెస్ట్ యూజింగ్ వచ్చిన గన్స్ అయితే నేను తీస్తాను. నెక్స్ట్ నాకు వచ్చి బట్ స్కిన్ అనేది అయితే ఆపర్చునిటీ అయితే లేదు. స్కిన్ లేకపోవడం లేదు. నాకైతే కొంచెం ఎనిమిస్కి అడ్వాంటేజ్ అయితే దొరుకుతుంది. ఎనిమిస్కి అడ్వాంటేజ్ దొరకకూడదని నేను స్కిన్ ఉన్న గన్స్నే గైస్ టోటల్లీ వాడుతుంది. ఏంట్రా వీడు నాకు ఆన్ చేశాడు. మై గాడ్ గైస్, ఒక నోబు గారి చేతిలో ఓడిపోయాను. మనకు అందరూ వచ్చింది బాట్కాళ్ళు, అందరూ బాట్కాళ్ళు వచ్చారు కాబట్టి గైస్. అంటే మీరు ర్యాంక్డ్ మ్యాప్లో మీరు చచ్చిపోయారనుకోండి, మీ ఫ్రెండ్కి ఇక్కడ బ్యాక్ బటన్ ఉంటుంది, ఇది నొక్కి ఓకే అని కొట్టారనుకోండి. అండ్ మీకైతే ర్యాంక్ రిజల్ట్ అయితే బ్యాడ్ అయితే వస్తుంది. సో ర్యాంక్ రిజల్ట్ అలా అయితే రాకూడదు. సో అలా రాకూడదంటే మీరు ఎంత మంచిగా ఆడండి ర్యాంక్ రిజల్ట్ అనేది అయితే ఓడిపోతారు అన్నమాట. అవును గైస్, ఎంత మంచిగా ఆడినా చూడండి, అసలు మీరు గెలవడం అయితే కష్టం. బ్యాక్ అయితే నొక్కొద్దు. ఫుల్గా మీ టీమ్మేట్స్ చనిపోయిన తర్వాత నొక్కండి. మీ టీమ్మేట్స్ చనిపోకుండా ఏదో కోసం బ్యాక్ నొక్కితే కాదు. వామ్మో వీడెవడరా బాబు, వీడు బాటా నువ్వు ఏందా బాబు, అయ్యా బాబు బుర్ర బద్దలయ్యా. ఓ మై గాడ్, బాట్ లాంటి ప్రోలు అసలు ఏం పెట్టాలో అర్థం కావట్లేదు. వీళ్ళని ఏమనాలి, బాట్ అనాలా, ప్రో అనాలా, లేకపోతే బాత్రూమ్లో నకిలీ ప్రో అనాలా. వాడే కలిసి నన్ను వేసింది ఎందుకు, దొంగ వేస్తుకాడు, బాట్కాడు, నొక్కాడు. ఓకే, ఇతనైతే బుర్ర పాడు చేసి నాకు బుర్ర పాడు చేస్తున్నారు అన్నమాట. ఇద్దరు ఇలా అంటే అలాగే. నిజం చెప్పాలంటే నాకంటే వీళ్ళే మంచిగా ఆడుతుండ్రు. నాకు కొంచెం హెల్త్ లైఫ్ ఉంటే బాగుండేది రా బాబు. నా గేమ్ ప్లే చూసి సేమ్ కనిపిస్తే సారీ. సో అండ్ ఈ వీడియో మొత్తం బాట్ లాంటి ప్రోల గురించి. వీళ్ళంతా మంచిగా ఆడుతుండ్రు అంటే వీళ్ళు కవర్ తీసుకుంటుండ్రు. నెక్స్ట్ బైక్ స్కిల్స్ బాగున్నాయి గైస్. అంటే వీళ్ళలో ఇంప్రూవ్మెంట్ డెవలప్మెంట్ అనేది కన్ఫామ్ అనేది చెప్పుకోవచ్చు. అదొకటి మెయిన్ రీజన్. అండ్ వీళ్ళకి అండ్ ఈ బాయ్కి ఒప్పి లక్కీ అనే ఇతనికి కొంచెం అయితే తగ్గాలి. ఓకే, చూద్దాం గైస్ గేమ్ ప్లే. అండ్ లైక్ షేర్ సబ్స్క్రైబ్, పక్కనే ఉన్న గంట అయితే కొట్టేయండి. మాకైతే కొంచెం చిన్న మోటివేషన్ అయితే ఉంటుంది. ఇతను చూసారంత తెలివైన ప్లాన్ లో అలట్టే అడ్డం వేశాడు. సో అది అడ్డం వేయడం వల్ల అక్కడ బ్రిడ్జ్ దగ్గర రావాల్సిన రూటు సగం ఆగిపోతుంది. ఓ మై గాడ్, తెలివిగా వేసాడు అనుకున్నాను, బట్ స్కిల్ ఏం తప్పింది. ఓకే పర్లేదు, ఏం తప్పినా ఓ మై గాడ్ ఎవడో కిల్ వేసాడు. ఓకే, ఇతను తప్ప ముగ్గురికి స్కిల్స్ అయితే పడ్డాయి. ఓకే, ర్యాంక్ మ్యాచ్ తొందరగా ముగిసిపోవచ్చు అని ఆశిద్దాం. సో వీళ్ళు ముగ్గురు నాకంటే తక్కువ ర్యాంక్ వాళ్ళే. ఇతనిది చూద్దాం గైస్ ఏంటో. ఇప్పుడు ప్రస్తుతం ఇతను ప్రాబ్లంలో ఉన్నాడు. ఓకే, ఇతను ఏం చేయలేకపోయాడు ప్రస్తుతం. అంటే ఇద్దరి మీద ఇంకా గేమ్ ఆధారపడింది. అండ్ మీరు తొందరగా చచ్చిపోవాలని అయితే ఆశ ఇవ్వద్దు మీ ఫ్రెండ్స్ అనేది. ఎందుకంటే మరి మీరు ఆడేసిన తర్వాత మీరు ఉంటే వాళ్ళు ఆడాలంటే బాగుండదు. వాళ్ళు నొక్కే బాట్ అయినా సరే, బాట్కి నొప్పైనా సరే ఎక్కువ సేమ్ ఉండడం వల్ల వాళ్ళకి పెరిగే ప్లస్ అనేది మనకు కూడా కొంచెం అయితే యాడ్ అవుతుంది. అంటే ఇది ప్లస్ పాయింట్ మన ఫ్రెండ్స్తో ఉండడం వల్ల అనేది.
కాకపోతే ఏంటంటే ఒకేసారి మన ఫ్రెండ్స్కి మైనస్ పాయింట్ వచ్చి మనకి ప్లస్ పాయింట్ అయితే మన పాయింట్స్ యాడ్ అవుతాయి, మనకే కొంచెం పాయింట్స్ వస్తాయి అంతే, మనకు వచ్చే గుడ్ పాయింట్స్లో ర్యాంక్లోని. కానీ మనకే అడ్వాంటేజ్, మనకి ఫ్రెండ్స్కి అడ్వాంటేజ్ ఉంది. బట్ మీరు మ్యాచ్ చేస్తే మొత్తం అడ్వాంటేజెస్ అనేవి డిసడ్వాంటేజెస్గా మారిపోతాయి. ఓకేగా ఓపీ ఇతను హెడ్ షాట్ కొట్టాడు. ఓకే చూపించలేకపోయా, సారీ. అండ్ ఇక్కడ మా ఫ్రెండ్ అయితే మాట్లాడుతున్నాడు నిచ్చదే కంటే కింద ఎవరు ఉన్నారు బ్రో అని. అండ్ ఇప్పుడైతే ఈ కిల్లే గైస్ ఈ డెత్ బాక్స్ని అయితే కొట్టాడు. సో ఇది ఎలా కనబడుతుంది, కొందరికి వేరే విధంగా కనబడుతుంది కదా బ్రో అంటే, అండ్ అలాగే కనబడుతుంది. వాళ్ళు కొన్న స్కిన్స్ బట్టి ఉంటుంది, వాళ్ళు కొన్న స్కిన్స్ ఏవైతే ఎక్విప్ చేసుకుంటారో. ఓకే అయితే అనేది చూద్దాం. LIV 16 లాస్ట్ చూడడం కాదులే, ఇంకా ఉంది మ్యాచ్. ఏంటి ఇలాగ నుంచి జోన్లో చచ్చిపోతాడు ఏమిటి? యా మూమెంట్ వచ్చింది. యా ఓకే. ఓ బండి మొత్తం డ్యామేజ్ అయిపోయింది. షట్. బట్ ఇతను ఇంకో డిసడ్వాంటేజ్ అంటే ఇతనికి అండ్ 2 లాంగ్ రేంజ్ గన్స్ అయితే తీసాడు. అండ్ మీకు నెక్స్ట్ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను లాంగ్ రేంజ్ గన్స్ ఏంటి బ్రో, షార్ట్ రేంజ్ ఏంటి, మిడిల్ రేంజ్ ఏంటి, ఈ రేంజెస్ ఏంటి బ్రో కొత్తగా ఎక్స్ప్లెయిన్ చేస్తాను. కొంచెం టైం కావాలి. ఓకే అనదర్ ఎనిమీస్ కమింగ్. అండ్ ఇక్కడ ఇటు సైడ్ ఇచ్చారు చూడండి. అంటే ఇటు సైడ్ ఇక్కడ రాంగ్ క్రాసింగ్ మార్కులు కనబడ్డాయా అంటే ఎవడో ఎనిమిస్ వస్తున్నట్టు. వెహికల్స్ చూస్తే మార్కు. ఓకే ఇతను ఎవడు చూడలేదు. ఏంటి అసలు స్కోపు, నేను ఇలాగే స్టార్టింగ్ చూసేవాడిని నేను ఊపిలాగా. ఓకే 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 ఏ కొడుతున్నాడు యాస్. అందుకే మీకు అర్థమైపోతున్నాను యా ఎనిమిస్ దేర్ బ్రో అని. అండ్ స్పిన్నింగ్ కొడుతున్నాడు గైస్. ఇప్పటికి మనిషికి మైనస్ రేంజ్ పాయింట్లు ఉంటే ఇతనికి ప్లస్ రేంజ్ పాయింట్స్ వస్తాయి అన్నమాట, ప్లస్ రేంజ్. అండ్ ఇప్పటికి ఒకడిని అయితే చంపేశాడు అనమాట, చంపేయడం కాదు నాక్డౌన్. అండ్ ఇంకా అక్కడైతే బ్రతుకున్నాడు. అండ్ వాడిని చంపితే సో టీం చచ్చిపోతుంది. ఓకే ఏం చేస్తాడు మనోడైతే. ఓకే నాక్డౌన్ చేసిన వ్యక్తి దగ్గరికి వెళ్తున్నాడు. ఓకే ఏం జరిగి చూద్దాం. అది కూడా నాక్డౌన్ చేసిన వ్యక్తి ఇలా ఉంటే చచ్చిపోయాడు. హెడ్ షాట్ ఇతను కొట్టిన 2 kills హెడ్ షాట్స్. ఓ ఓకే వెళ్తున్నాడు. ఓకే బ్రో ఏంటి. ఓకే ఎనిమీ ఇస్ ద హెడ్. ఓకే తను కొడుతుందా తిని కొడతాడు చూద్దాం. తిని కొడతాడు. ఓ కదా అడ్డం తిరిగింది హెడ్ షాట్. సరే ఇప్పుడు వెళ్ళిపోవచ్చామంటే బ్యాక్కి, మన టీం చచ్చిపోయింది. అండ్ ఇప్పుడు చూద్దాం మనకి ఎన్ని మంచి పాయింట్స్ వస్తాయి. ఓ మై గాడ్ 70 గైస్. వీడియో అంటే బాయ్.